ជំរាបសួរបងប្អូនទាំងអស់គ្នាស្វាគមន៍មកកាន់មករៀនភាសាការ៉េរបស់យើងថ្ងៃនេះយើងចាប់ផ្ដើមចូលរៀនមេរៀនទី1វេយ្យាករណ៍ទី1របស់យើងពីដំបូងតើតនេះហើយសម្រាប់បងប្អូនដែលចេះហើយក៏បងប្អូនអាចមើលម្ដងទៀតដើម្បីរំលឹកឡើងវិញព្រោះយើងរៀនពីដើមតើណាអូខេតោះយើងមកខាត់ពេលយើងចូលទាំងអស់គ្នាមេរៀនទី1នៃសៀវភៅឈូគឺអ៊ីលរបស់យើងគឺចំណងជើងអញ្ញងសេយ៉ូមែនទេដែលយើងប្រកាសសួរស្ដីជំរាបសួរហើយនៅក្នុងនេះដែរវេយ្យាករណ៍ទី1នោះគឺទម្រង់ញងសាយេយោយេយោមែនទេដែលទម្រង់យេយោនិងយេយោគឺជាទម្រង់បញ្ចប់ប្រយោគមួយយើងនិយាយជាលក្ខណៈទូទៅក្រៅផ្លូវការតើអ្នកនរគ្នាពីព្រោះនៅក្នុងភាសាការ៉េគេបែងចែកជាទម្រង់និយាយបែបផ្លូវការនិងទម្រង់និយាយបែបមិនផ្លូវការទម្រង់បែបផ្លូវការគឺជាទម្រង់អ៊ីបនីដាអ៊ីបនីកាហ្នឹងទម្រង់ផ្លូវការហើយទម្រង់មិនផ្លូវការទម្រង់ងាយោនិងយេយោហ្នឹងហើយតើអ្នកនរគ្នាប៉ុន្តែទម្រង់នេះក៏ជាទម្រង់គួរសមភាសាជាងមិនមែនជាថាទម្រង់ផាន់ម៉ាល់ទេណាតើអ្នកនរគ្រាន់ថាវាមិននិយាយនៅក្នុងទម្រង់ផ្លូវការលក្ខណៈដូចនិយាយខ្លែងសន្ទរកថាឬក៏និយាយជាលក្ខណៈអ្នកធំឬកម្មវិធីធំៗណាអញ្ចឹងទម្រង់ងាយោនិងយេយោគឺជាទម្រង់បញ្ចប់ប្រយោគនិយាយជាទូទៅគាត់ថាជាទម្រង់ដែលមិននិយាយក្នុងកម្មវិធីផ្លូវការតើអ្នកនរគ្នាហើយដូចជាខ្ញុំបានរៀបចំនេះអញ្ចឹងហើយចូលទៅមើលសៀវភៅដែលខ្ញុំបានបកប្រែជាមួយគ្នាអូខេអញ្ចឹងសៀវភៅដែលខ្ញុំបានបកប្រែនេះទម្រង់ញាយោនិងយាយោយើងប្រែថាគឺជាដែលជាទម្រង់បញ្ចប់ប្រយោគយើងនិយាយក្នុងកាលៈទេសៈក្រៅផ្លូវការខ្ញុំបានបញ្យល់មិញឬមួយទៀតយើងអាចនិយាយថាការនិយាយសន្ទនាលក្ខណៈឯកជនតើណាបើសិនជាភាសាក្រែគេហៅថាខេនចុកអ៊ីនទេវ៉ាអេសោសាយុងហេវតោះណាការបញ្យល់ជាភាសាក្រែគឺមងសាយេយោយេយោនឹងពីឃុងស៊ីចុកអ៊ីនសាំងហ្វាំងអ៊ីណាខេនចុកអ៊ីនទេវ៉ាអេសោសាយុងហេវតោះណាពីឃុងស៊ីចុកអ៊ីននេះមានថាក្រៅផ្លូវការឃុងស៊ីចុកនឹងគឺក្នុងផ្លូវការដល់ពេលពីនេះគឺក្រៅមិនតានេះមិនក្នុងផ្លូវការអញ្ចឹងក្រៅផ្លូវការហ្នឹងហើយហើយសាំងហ្វាំងកលតិសាអ៊ីណាយ៉ាងបែបថាឬកតានេះឬកកេនចុកអ៊ីនអញ្ចឹងកេនចុកអ៊ីនហ្នឹងលក្ខណៈបុគ្គលទេវ៉ាសន្តានាអញ្ចឹងមានថាគឺយើងប្រើសាយុងហេយោនេះប្រើសម្រាប់ការសន្តានាលក្ខណៈបុគ្គលឬកក្នុងកលតិសាក្រៅផ្លូវការដែលយើងប្រើតម្រង់យេយោនិងអ៊ីយេយោហើយទម្រង់នេះយើងប្រើបានតែជាមួយនាមទេបងប្អូនសម្រាប់ទម្រង់បញ្ចប់ប្រយោគអ៊ីយោយេយោហ្នឹងគឺយើងប្រើបានជាមួយតែនាមទេម្យ៉ាងសាតើណាដូចជានាមដូចមិនបញ្យល់វិមេរិនមុនហើយឈ្មោះវត្ថុមែនទេឈ្មោះវត្ថុហ្នឹងគឺនាមអូខេអញ្ចឹងយើងមើលរបៀបប្រើអញ្ចឹងសម្រាប់នាមដែរផាឈីមីអ៊ីសៃអូផាឈីមីអ៊ីតាហ្នឹងគឺបញ្ចប់ដោយព្យញ្ជនៈផាឈីមីអបតាបញ្ចប់ដោយស្រៈអញ្ចឹងយើងចំណាំដែរបងប្អូនបើសិនយើងត្រៀមនៅសាលាដែរគ្រូគាត់និយាយថាផាឈីមីអ៊ីសៃអូអញ្ចឹងមានបញ្ចប់ដោយព្យញ្ជនៈផាឈីមីអបសៃអូមានថាបញ្ចប់ដោយស្រៈតើណាអញ្ចឹងផាឈីមីស៊ឺមយ៉ានបើសិនបើមានជើងបើខ្មែរយើងក៏ថាមានជើងអញ្ចឹងបញ្ចប់ដោយព្យញ្ជនៈហ្នឹងគឺយើងប្រើជាមួយនឹងអ៊ីយេអូតែបើសិនជាផាឈីមីអបសៃអូបើសិនជាអត់មានជើងទេគឺបញ្ចប់ដោយស្រៈអញ្ចឹងយើងប្រើជាមួយនឹងយេយូតើអ្នកនរគ្នាដូចជាខាជុកខាជុកខាជុកហ្នឹងគឺគ្រួសារទៅជាខាជុកគីអេអូមែនទេគឺជាគ្រួសារដែលយើងខាជុកនេះគឺជាពាក្យនាមមួយដែលឡែកប៉ុន្តែដល់ពេលយើងយកទៅនិយាយក្នុងភាសាការ៉េនៅពេលដែលយើងនិយាយសន្ទនាគ្នាគេអត់យកពាក្យទៅនិយាយទេគេយកជាប្រយោគមែនដូចខ្មែរយើងថាគ្រួសារតែមួយមែនទេដល់ពេលនៅក្នុងភាសាការ៉េគ្រួសារគឺគេប្រើទម្រង់បញ្ចប់ប្រយោគយេយោយេយោហ្នឹងមកនីយាយតើអ្នកនរគ្នាញ៉ឹងដល់ពេលយើងពាក្យធម្មតាគឺខាជុកដល់ពេលក្នុងភាសាញ៉ៃខាជុកយេលខាជុកយេលមែនទេមួយទៀតគឺហាក់សេងហាក់សេងយើងប្រែថាសើអញ្ចឹងហាក់សេងយេលណាហាក់សេងយេលហាក់សេងយេលហើយក្នុងលក្ខណៈញ៉ៃភាសាការ៉េបើសិនជាផាឈីមីអ៊ីសឺញ៉នហើយខាងផាឈីមីអ៊ីតាហ្នឹងមានបញ្ចប់ដោយព្យញ្ជនៈហ្នឹងបើសិនជាបញ្ចប់ដោយព្យញ្ជនៈហើយនៅខាងក្រោយវាជាស្រៈបែបនេះអញ្ចឹងគេយកសំឡេងនៅខាងក្រោមដូចនេះសំឡេងអៀងនៅខាងក្រោមនេះមកបូកប្រកបជាមួយនឹង i អញ្ចឹងហាក់សេងយេអូហាក់សេងយេអូតើណាអញ្ចឹងអានេះងីយេអូមិនអ៊ីយេអូទេអញ្ច
ยังน้องการอ่านยังจะนำอะไรนั่งมวยพ้องดูจีคาโชกีเอลยังคาโชกีเอลยังอะไรนี้เธอเจียกีตอนนี้ปีพุ้ยคังเขาวิสเลนอีให้เนินนี้มีส่วนใหญ่เนี่ยขี่ยอกยังต้องพิจารณาเกี่ยวเชิงนี้มออ่านจมูกนั้นสำเร็จนะครับเลยยังคาโชกีเอลคาโชกีเอลยังอยู่เล่นออกเนี้ยตอนนั้นเบอร์ซึ่งจะสลับแบบนี้นั่งจึงอ่านทำนาฮักเคียวเยโยเหมือนฮักเคียวเยโยยังชินกูชินกูเยโยยังชินกูเยโยยังต้องการอ่านยังจะนำอะไรต่างต่างเนี่ยก็คืออ่านบานลอยยังหัดอ่านต่างเดี๋ยวพ้องนะฮักโจยังไปทำสละชินกูยังไปทำมัดเพียตอนนี้ฮักโจเยโยชินกูเยโยนั่นเนี่ยต่อไปกัวซากาโจกีเยโยกาโจกีเยโยฮักเซงเยโยฮักเซงเยโยตอนนี้ยังโยสเลยเนี่ยมาอ่านนะครับขังเลยจนหน้าบางคนเนาะคนนี้โอเคโดยจะโยมาอ่านนะครับกล่าวมินจังมันจะฉอนนั้นเฮียงเยียวมันจะฉอนนั้นเฮียงเยียวนั่งยมมาชมูเฮียงฉอนนั้นคัมบูเดียสารามเยียวยังสารามมนุษย์จุนจิตคัมบูเดียสารามจุนจิตขมายยังคือจะจุนจิตกัมพูชีจุนจิตขมายซอนเซนิมเยียวยังซอนซินิมเยียวยังหลายนี่ด้วยคนนี้ซอนเซงนิมยังผัดชิมมีอืมนี้เถอะโบกชิมุยังอียังเถอะเจี๊ยซอนเซงนี่มีเอ๋ยมีซอนซินนี่มีเอ๋ยตัวนี้ซอนซินนี่มีเอ๋ยยังคือเจี๊ยครูตัวนี้อักเนี้ยโอเคยังนี่คือเจี๊ยตุ่มร้องอีเอ๋ยตุ่มร้องมันจับประโยคอีเอ๋ยนั่งเย่เย่โย่ให้ยังยมกระทำประโยชน์เป็นนางเจ้าตุ่มร้องเยี่ยวนั่งเยี่ยวกระทำบางคนหายยลหายอะไรยังเธอลมหัดจมูกนี่แต่สามีดินตะบงยังเธอคล้ายคล้ายจังกรรมตาบางคนหายตามตัวหายนำไปตัดรอไปจะครองการจราจรบางคนในท้ายโยแหละเป็นจับมาปิดตะบงนะต่ออะไรยังเมาเมื่อหลายนี้เขาเก็บอันไปโยหลายน้องสเปอร์บอกยังนี้เก็บอันไปโยผัดชิมิตาหลายนี้ผัดชิมิไซโยจังโดยเช็คสั่งยังเช็คสร้างเหี้ยอมันเนี่ยเช็คสร้างเหี้ยอคือเชื่อไอ้เขียดได้ตกมันเนี่ยเช็คสร้างตกยังหลายเชิงเอียงนี่คือบกจมุนอีเช็คสร้างเหี้ยอได้ประธานนี่คือเชื่อตกยังโชซีเรียลโชซีเรียลยังคือเชื่อธนาเรียนโชซีนะจะไปต่อธนาเรียนเนาะโชซีเรียลยังต้องการยัยเนียมบกจมุนหนึ่งยัยยาวเหี้ยอคือยังประบายหนึ่งให้บริษัทจะผัดชิมเอออดมีนเชิงเตะผัดชิมหยอบใส่หรอบรรจับโดยสระนั้นรู้จีเอ้ยจ่าไก่เอ้ยเอ้ยจ่าเยียวแม่เนี่ยเอ้ยจ่าเยียวโชซิลอ๋อแม่เนี่ยตอนเนี่ยชิงกูชิงกูเยียวแม่เนี่ยชิงกูเยียวยังคือยังประบายแบบหนึ่งตอนนั้นตอนเนี่ยยังยังบรรตอมอันวัดลมหัดจมูกเนี่ยต่อยนสืบอันวัดคือรีมือโปโก้ซื้อเซลส้มอ้อยมือรุกให้ฮัตซอใส่จะมือรุกนี้กี่ด่านในนอเยอะมีราซีเยโยก็ชุ่มมีมีริอาก็ชุ่มมีริอาฟิลิปปินซาลามีเอลก็คือจะชนชิดฟิลิปปินฮักแซงเยโยก็คือเจียซาไม่ใช่ก็คือเจียซาโอเคยังก็คือเจียซาประต่อมากหลายนี้เกี่ยวยังบำเพ็ญบันเทมตุ่มรุงเยียวหนึ่งเยียวไหมเนี่ยยังโอ้จำกันมันเนาะหลายนี่ก็ชื่อลมหัดได้ไหมเนี่ยยังยังทุ่มลมหัดจมูกเนี่ยจราดต่อยังยังทุ่มลมหัดหลายนี่มวยกิจท่าฮืองซีกิจชั่วโมงไหมเนี่ยยังเบอร์ก็จีนิ้มชั่วโมงก็เนี่ยฮืองซีซีอ่ะมีนผัดชิมเตยยังยังปลาเยียวตอนนี้เราไปหาโอ้เวลาไปคอยโอ้จำกันมันเนาะน้องคอยอีช่องโดโอเคพอต่อมากระดับแพทือน้ำสารามยังสารามผัดชิมิสโตโยยังผัดชิมิสุมยอนอีเอโอรุสโตโยแม่เนี่ยถ้าบริษัทจีมันจับดับชนอย่างเนี้ยนู่ยังปลาอีเอเยโยยังแพทือน้ำสารามมีเอโอแม่เนี่ยแพทือน้ำสารามมีเอโอพอต่อมายอจ่ายอจ่าสไตรแม่เนี่ยมนุษย์สไตรยังยอจ่ามีผัดชิมเตยยังยอจ่าเยโยแม่เนี่ยยอใจเอลนะชนน้ำใจเอลต่อไปยอใจเอลนั่นนะปฐมเทียดซอนซินิมซอนซินิมกรูยังซอนซินิมผัดชิมิอิสไซโอยังนับเป็นเดือนเจอคือยังเปล่าอีเอโย
นี่ยกอดกูเจียครูพอมาแคนาดาซารามีอ่ะกอดกูจะชนชิดกันนะนาดาแคนาดาคือประเทศแคนาดายังเราไปได้แฮมซารามชนชิดกันนะดายังซารามก็อยู่ประเทศนี้คือแคนาดาซารามีเฮโยมีภาษีชิงกูเอะมีภาษีคือจิชมุมีภาษีคือชิมุชิงกูมัดเพียยังมัดเพียคือจิมัดเพียเราบอกมีฟาไปจังใหญ่แบบนั้นยังคือเจียคือใหญ่โยปูชินกูมีผัดชิมแบบนี้ตอนนี้ยังมีฟาซีชินกูเอะมัดเพียเราบอกมีฟาโอเคประมาณที่7กิมมินซูซีใหญ่โยแม่เนี่ยผมมีผัดชิมเลยยังยังจะนำแต่นี้มันผัดชิมอยู่เผื่อใหญ่โยบุษณจิมเป็นผัดชิมยังเบอร์อีเอโยฮันกุกซารามีเอโยกอดกูเจียจุนเจียโกเรยังเบอร์อีเอโยแบบนี้ยังงี้สู้แล้วแบบนี้ทีปีเฮืองซีน้ำพยอนเนี่ยกอดกูเจียปะได้รอบบ่กอดกูเจียปะได้รอบบ่เฮืองแบบนี้กอดเจียปะได้รอบบ่เฮืองทีบุญคือคงมีว่าซีเยโยแม่เนี่ยเยโยต่อมาจุงกุกซารามินผัดชิมยังหรือละท่าซารามีเยโยอีเยโยแม่เนี่ยต่อมายองโฮซีอันเนี่ยเจี๊ยบประปุ่นอันเนี่ยประปุ่นอันเนี่ยจะไปประปุ่นนับไปให้อันเนี่ยเอามินผัดชิมได้ยังพระเยโยอันเนี่ยซีเยโยแม่เนี่ยก็คือเจี๊ยบประปุ่นบ่อยยองโฮตอนนี้เราคนนี้ยังลมหันนี้ยังกระทบพวกคนอาจแชทต่างคนนี้ให้ก่อนทายเยอะกว่าเล็กลังเวงโอเคยังในกลายนี้คือจิลมหันจังกระทบพวกคนอาจเทือบานยังยมตกลายนั้นไอ้บางคนมือต่างคนนี้ยังกลายนี้คือได้เยโยนั่งเยโยนั่นที่มันยังมันเจ็ดได้ในกลายนี้ตุ่มรงนี้เบอร์ซึ่งจะยังเผอจิตุ่มรงสมนัวยังควรตัดสัญญาสู้ตัวบ้านไหนตอนนี้คนได้สัญญาสู้ในพิธีจุ่มรงนั่นคือบาร์นี่บริษัทนี้นะตอนนี้คือจีจุนจีจันเหมือนเต้จุงกุกซารามีเอ๋อบริษัทตอนนี้จีจุนจีขมายเหมือนเต้คัมบูเดียซารามีเอ๋อยังจะคนตลาดสเลงเต้ตลาดสเลงแบบนี้คือจีจุ่มรงจุ่มนัวสมาแบบนี้คือจีจุ่มรงสลบตอนนี้อะไรเนี้ยยังไหนนี่คือยังอันวัดเฟอร์มอมปีสมนัวยังเราไปยังชล้อยอันเยวเหมือนเต้ฮันกุกซารามีเอ๋อคือจิตชนจิตโกเรยังประโยชน์ต่างปีนี้ตำรงเหมือนจับประโยชน์โดยคณีก่อนแต่ข้อตรังสัญญาสัวตอนนี้ข้อตรังสัญญาสัวยังสัญญาสัวมันเชี่ยอ่างปีประโยชน์สมนุนหรือก็ประโยชน์สลบให้มุทิตนับเป็นยังใหญ่ยังอันเป็นที่ใช้สัญญาสัวบ้านนี่แบบนี้ปัจจัยยังเถิดตำลังสลายตำลังสมในปัวคือสมนุนตะเลสลายสมาคือตำรงสลบตอนนี้เราคณีต่อแล้วยังอันบอดสมุทรคณีปีสมนุนนี้ยังอันอุทิศหอจมูกนี้นั้นจุงกุกสารามีเอ๋อตาเนี่ยจะชวนจิตจันเหมือนเด้อันนี้โอ้ฮันกุกสารามีเอ๋ออันเด็กยมคือจะชวนจิตโกเรกิมมินซูซีเอ๋อตาเนี่ยชั่วกิมมินซูซีเหมือนเด้ยังตาเนี่ยชั่วกิมมินซูซียังท่านเนี่ยกิมมินซูเอ๋อบ้านยมชั่วกิมมินซูยังอ่ะซีนี้คือดำนางอ้อยมันดูเหมือนเนี้ยปิวกูซ้ำฮานาซีซุยอนซีอย่างโอเคอย่างคือจะประบายแบบหนึ่งโดยกลายนี้ยังมีส่วนตาตินิจิกาหรือยาไลเมนเตยังยังได้ทำไม่ได้ซามูซิลอะไรก็ได้มีนปัจจิมรีอื่นยังยังได้ท้าซามูซิลอีเอโยเหมือนเนี้ยซามูซิลเอโยนั่นสัญญาสมุทรเสาะนับบนเอชง่ายนั่นตาตินิจิกาหรือยาไลเมนเตตาตินิจิกาจะไล่เมนเต้นะเนี่ยซามูซิลเอ๋อยังไม่ได้ยังอ่านกับคนไหนยังอยู่ตาซามูซิลเอ๋อซามูซิลเอ๋อเนี่ยซามูซิลเอ๋อเนี่ยซามูซิลเอ๋อยังเถอะเรียนตะเลตะเลตะหลังสมเด็จอย่างเนี่ยต่อที่ปีต่อซีเกซีเกอ๋อซีเกอ๋อเยียโย่ไม่เนี่ยซีเกเยียโย่โอ้โหอันนี้เดียวโอเคนะซีเกอตาตาดิจินิลกาหรือแน่ซีเกอมันแน่ซีเกอที่7ยินดาแผลทูนามซารามีเอตาเนี่ยจิจุนจิตเวียดนามหรือยังแผลทูนามซารามีเอตาเนี่ยจิจุนจิตเวียดนามหรือยังดาไปกดแมนเตก็ชะตาอ่านอยู่ฟิลิปปินซารามีเอต
อเตะย่อมคือจะจุนจิตพิลีปินตอนนี้เราเนี้ยโอเคยังลมพัดไปย่องจับถมนั้งแล้วย่อมมาปัจเจกบันเทมอัมพีตุ่มรงขังกราวนี้ได้ก็ได้ย่องซาอิบนีกานังอิบนีนีตาตอนนี้ย่องซาอิบนีกานังอิบนีนีตาตุ่มรงอิบนีกานังอิบนีตานี้คือเจียตุ่มรงพลอยกาตอนนี้เราเนี้ยជាទម្រង់ផ្លូវការរបស់ទម្រង់ EAO និង JAO ហ្នឹងហើយមានទម្រង់ JAO នេះទម្រង់ EAO នេះជាទម្រង់ក្រៅផ្លូវការហើយទម្រង់ Ibnida និងទម្រង់ Ibnika នេះគឺជាទម្រង់ក្នុងផ្លូវការមានថាប្រើក្នុងការនិយាយជាផ្លូវការណាបងប្អូនដែលឥឡូវយើងចូលទៅមើលនៅការបកប្រែរបស់ខ្ញុំការបញ្យល់របស់ខ្ញុំនៅជាសម្រាយយើងចូលទៅមើលបងប្អូនโอเคតោះឥឡូវយើងមកមើលញ៉ងសាអ៊ីបនីដានិងអ៊ីបនីកាអញ្ចឹងតម្រងទាំងពីរហ្នឹងវាដូចគ្នាទេគ្រាន់តែថាតម្រងអ៊ីបនីដាអ៊ីបនីកាគឺជាតម្រងគួសមនៃតម្រង EAO និងតម្រង JAO តោះណាដែលបើយើងអាចដូរគ្នាបានតម្រងសំនួរគឺយើងប្រើតម្រងអ៊ីបនីកាតម្រងស្របគឺយើងប្រើតម្រងអ៊ីបនីដាអញ្ចឹងយើងចំណាំទាំងអស់គ្នាបើសិនជាយើងនិយាយក្នុងការសរសេរជាផ្លូវការសរសេរទៅកាន់តកាយើងប្រើទម្រង់ Ibnida Ibnika វាសំរុំជាងទម្រង់ EAO និង JAO ប៉ុន្តែយើងប្រើបានដូចគ្នាតើណាអញ្ចឹងយើងមើលការបញ្ចូលតិចម្យ៉ាងសា Ibnida Ibnika គឺជាទម្រង់បញ្ចប់ប្រយោគប្រើក្នុងកលតិសៈផ្លូវការតើណាហើយ Ibnida នេះគឺយើងអាចជំនួសទម្រង់ស្របនៃទម្រង់ EAO និង JAOហើយទម្រង់ Ibnika យើងអាចជំនួសទម្រង់សំនួរ EAO និង JAO បានដូចគ្នាយល់គាត់ជំនួសយល់ទេបងប្អូនអញ្ចឹងវាគ្រាន់តែខុសគ្នាផ្លូវការនិងក្រៅផ្លូវការទេរបៀបប្រើ Ibnida និង Ibnika នេះស្រួលប្រើជាងពីព្រោះអីទម្រង់ Ibnida និង Ibnika នេះគឺប្រើបានទាំងពាក្យបញ្ចប់ដោយស្រៈនឹងពាក្យបញ្ចប់ដោយព្យញ្ជនៈគឺយើងប្រើតែមួយទេតោះនេះឥឡូវយើងមើលឧទាហរណ៍នៅខាងក្រោមនេះមើលយើងមើលនៅខាងក្រោមនេះយេឧទាហរណ៍ចូលនឹងហាក់សេងយេខ្ញុំគឺជាសិស្សអញ្ចឹងឡើយនេះបើសិនជាផាត់ឈីមអ៊ីស៊ឹមយ៉នខ្ញុំប្រើអ៊ីអេអូមែនទេបើសិនជាមានជើងខ្ញុំប្រើអ៊ីអេអូបើសិនជាអត់ជើងទេយើងប្រើយេយូប៉ុន្តែសម្រាប់ទម្រង់នេះទម្រង់ផ្លូវការអ៊ីបនីដានេះមានជើងក៏យើងប្រើអ៊ីបនីដាអត់ជើងក៏យើងប្រើអ៊ីបនីអ៊ីបនីដាដែរអញ្ចឹងស្រួលក្នុងការប្រើទេតើណាហើយបើសិនជាប្រយោគសំនួរយើងគ្រាន់តែដាក់អ៊ីបនីកាហើយនឹងសញ្ញាសួរអញ្ចឹងឧទាហរណ៍ថាសំនួរនេះគេដាក់ឃូសារ៉ាមុនហ្វេសាវ៉ុនយេហ្វេសាវ៉ុនយើងបែរថាបុគ្គលិកក្រុមហ៊ុនតាមមនុស្សម្នាក់នោះគឺជាបុគ្គលិកក្រុមហ៊ុនមែនទេនៅបន្តមកបើសិនជាយើងប្រើទម្រង់ផ្លូវការចង់ដូរប្រើទម្រង់ផ្លូវការអ៊ីបនីកាវិញយើងដាក់ថាคือซารามุนเฮซาวอนอิบนิกะนะอิบนิกะយ៉ាងតាមអ្នកនោះគឺជាបុគ្គលិកក្រុមហ៊ុនមែនទេណាយ៉ាងយើងដូរមកប្រើអ៊ីបនិកានេះវិញយល់ណាស់នេះមូទាំងមួយទៀតគេថាចូលនឹងឈិនគឺឈិនគូនឹងកាន់ហូសាហើយថាមិត្តម្នាក់នោះគឺជាកលានុបដ្ឋាយិកាកាន់ហូសាកលានុបដ្ឋាយិកាគេថាមិត្តម្នាក់នោះគឺជាកលានុបដ្ឋាយិកាដល់ពេលយើងប្រើជាទម្រង់ផ្លូវការអ៊ីបនីកាវិញគឺឈិនគូនុនកាន់ហូសាអ៊ីបនីកាណាតាមមិននេះនោះគឺជាកលានុបដ្ឋាយិកាមែនទេអញ្ចឹងយើងគ្រាន់តែចំណាំថាទម្រង់អ៊ីបនីកាជាទម្រង់ផ្លូវការរបស់ទម្រង់យេយូនិងយេយេយូតើអ្នកនរគ្នាអញ្ចឹងនៅពេលដែលយើងចំណាំប៉ុណ្ណឹងទៅគឺអាចធ្វើបានហើយយល់ទេអ្នកនរគ្នាព្រោះទម្រង់វេយ្យាករណ៍នេះយើងប្រើជាទូទៅប្រើប្រចាំថ្ងៃដោយសារយើងធ្វើការនិយាយជារាល់ថ្ងៃណាបងប្អូនអញ្ចឹងបើសិនជាយើងចេះទម្រង់នឹងច្បាស់ការនិយាយលែងសូវខ្លាចថានិយាយខុសលែងខ្លាចថាយើងប្រើអនុភីម៉ាលយើងប្រើបង្កាត់ប្រយោគអត់បានហើយតើណាអញ្ចឹងនេះគឺជាវេយ្យាករណ៍របស់យើងនៅថ្ងៃនេះហើយសង្ឃឹមថាបងប្អូនអាចតាមតន់នៅទម្រង់ EAO និងទម្រង់ JAO របស់យើងតើអ្នកនរគ្នាហើយបើសិនជាមានសំណួរឬក៏ចម្ងល់ក៏អាចឆាតមកសួរបន្ថែមបានដែរអូខេអូខេអញ្ចឹងអរគុណសម្រាប់ការសិក្សារបស់យើងថ្ងៃនេះវេយ្យាករណ៍ទី1របស់យើងថ្ងៃនេះគឺចប់ធំនឹងហើយយើងនឹងជួបគ្នានៅមេរៀនក្រោយជំរាបលា
นื้อขังกล่าวย่อมนี้ชีวะสาวไปถึงว่าโปรแกรมได้ชีวะบอกโอเรียนสมัยปราบรานในวุฒิการเรียนโดยเรียนนำไปลองโดวีซาหรือก็เรียนนำไปลองโชว์สินเชื่อต่างๆนี่ห้าสิบองค์ปนได้สักสาวไปสาวไปถึงว่าโปรแกรมนี้ห้าพิชเชอร์นอสยูในปีหรือก็ไว้ชิคกี้พายเราเตะย่อมองค์ปนอาจิวยศเพลย์ไปก่อนนั่งเปียกรุ่มรัฐสาวไปถึงว่าโปรแกรมบางย่อมจะสักสาบานได้เพลย์เยอะมีนบอกปลายจีบสักไม้เป็นยูอย่างละมัดในเปียกพิงรัฐมวยดาวรัฐบุญนั่งไว้ชิคกี้พายพิงรัฐมวยดาวจุดที่สองโมนอ่ะครับเนี่ยในทางกล่าวยังนี้จีเวียสามเป็นโปรแกรมได้จีเวียสมีบางคนเรียนปราบปรามประจำไงเนี่ยประเทศกระเสียบางคนในประเทศกระเสียไฮก็สมีบางคนได้จะมีน้องจองโดวีซาอีเซเว่นหรือก็เอฟทูหรือก็เอฟพีเอ็มสมีบางคนได้จองโจสินจีแล้วนะวันนี้พี่เชิญบางคนในประเทศกระเสียก็สักสานขนมเวียสามเป็นโปรแกรมที่ให้ตามมาตอนเดือนปีไปจะก็กระโดดจีสันติสัพเพเซ็งปัญญาไปได้สำคัญคือเปี้ยนึงวิจกรสมัยการประลองตูเต๋อนะเฮ้ยย่อมกบาลดอกสรองเนื้อวิจกรด่านักน้องสเปอร์เปี้ยนึงวิจกรกรุงมรดบอย่างนี้ทำใบประโยชน์ดอกบอมโอนสมัยเรียนปราบปรามประจำไงโดยเชียร์เรียนทำใบประลองโดวิซาร์ก็โชว์สินเจ็ดทองได้ตัวอย่างนี้ได้สเปอร์ย่างนี้ยังประโยชน์ในการปราบปรามประโยชน์ปีการใบตมรงประโยชน์ลองปีการบอกปลายชีวิตสากไม้ก็โดยเชียร์มีประโยชน์ที่ห่อในขังกล้ามนำใบมะพร้าวงี้สูดโยนพวกนั้นตอนนี้ตอนนี้ตอนยังนำใบดังทาสเพย์เยอร์มีนำใบคล้ายเยอร์ตัวมือชิมุยคนนี้ยังในมะพร้าวเคยในขังในจังนี่เชียร์สเพย์เปี่ยนนำใบจะกรุบมันบ่อยเยอร์หนาแล้วยังบอกปุ่มชีกะเลอแบบนี้ยังมะพร้าวงี้สูดเมื่อให้ในขังเลอนี้ชินิยมในการปราบปรามในโรงพยาบาลนี้มวยนี้มวยได้ยังประโยชน์ชีวิตสากไม้อย่างละเอียดให้นี่เชียร์อัตนาบอกปลายในวัยก่อนอิมูนอิมูนพวกนั้นพอตอนมันเดินขังกล้ามก็ยังมีระเบียบบ่มใบจมรงปลาได้เรื่องปลาจมูกแก่ซับปลาเบียบไม้ปลาในจมรงปัจจุบันก้าปลาเบียบไม้นั่งจมรงอัตเตก้าปลาเบียบไม้ตอนนี้พอตอนมันเดินไหลนี้ยังปุ่ยที่หอบโบกมวยตัวลอยบางคนมือเทียดดำใบอย่างบางคนกันแต่ฉบับเฮ้ยในขังนี้ก็ยังดาวที่หอบแถมดำใบบางคนกันแต่โยนพวกนั้นตอนนี้จมูกคุณนิ่มยังปลาเบียบไม้จมูกนิ่มยังปลาเบียบไม้ยมมันเป็นโยนอย่างลมอันเด็กน้องนั่งแต่มาลองตอนนี้นี่คือจิตวิปลาบวิปไทยเนื้อขังกล่าวนี้ก็ยมดาจิโอทีฮอจิประโยคทีฮอดำใบมอบองการต่างๆสุริยุปีผัวยังดังนิยมเหมือนในการปราบปรามวิจิกรดังวิปร้ายดังวิทูลมหัตปัญไตยังอ่านบอกปลายสารบ้องเรื่องก่อนฉบับได้แต่ท่านประชาชนยังอ่านให้ยังเห็นบอกปลายอ่านให้เห็นบอกปลายยังบอกโอนหนึ่งโยเลยคนไหนตอนนี้ตอนนี้ยังเพิ่มบ่อยเยอะคือมีนกลุ่มรูปแบบหนึ่งเตียงเนาะบางคนอ่านเบอร์บ้านนี่ตุ่มรุ่งตุ่นจีได้ยังปลายจิตภาษาขมายปตอมาวก็มีอัตนาประโยชน์จิตภาษาขมายให้กลายคลาสยมก็ได้อัตนาประโยชน์จิตภาษาอะไรพวกนั้นนำไปโมนิ่งสอนมันนะต่างหากนี่ระเบียบปลาคือยังดันเตียงอ๋อเตียงปลาจมูกแก่ทราบคุณนิยมหรือก็ปลาจมูกนิยมยังได้บ่งโอนโจทย์เตียงอะไรแต่เมื่อไหร่ยังรอบ่งโอนได้จ้องเจ็บภาษาอะไรสมัยปลาปลาประจำไงจ้องเจ็บภาษาอะไรสมัยเรียนนำใบลองเวียทราบไปตรงนั้นโปรแกรมนำใบดูวีซ่าสมัยผมได้จองเรียนนำใบลองโจทย์จีนผมก็ได้จิ้วโจทย์เพื่อเรียนศึกษาบ้านได้สเปอร์นี้ยังมีวิจัยข้อพิมพ์แบบมวยดาวกับแบบมวยได้ยอมเรียบจีการประโยชน์แบบนี้จูนกล่าวไม่ถึงรุ่งนี้จูนพอต่อมาสเปอร์ยังนี้ก็ยังได้ในเปียพิมพ์แบบมวยดาวกับแบบบุญสมัยการที่ช่างพิมพ์แบบเผยหนึ่งกับแบบใบกับแบบบุญช่างพิมพ์แบบเผยมวยก็ยังดอกสองดอกจากรองนั่งเตียงยังบอกโอนโจทย์ศึกษาเจ็ดเตียงเปียวิจัยก็โยวิมบุญประโยชน์นี้ประกาศที่จีประโยชน์อันใหญ่บ้านในตัวต่อไปนี้รอบบอกติงเพิ่งยมจะศึกษาบริษัทจีมีจำลองก็อาชานบริษัทยมันพองได้หรือก็ไอพอนักน้องกรุบได้ยมันบางการกรุบมุ้ยสมัยแบบน้องสายวิชาอะไรพองได้ตอนนี้ตอนนี้ยังสมัยองค์ปนได้จังบาลสเพอร์เปลี่ยนนักวิชาการสาวไปทำงานโปรแกรมคุณกำลังว่ายังศึกษาแต่โตมาเพิ่งหรือก็คอลมายมบ้านยมได้รีจอมจูนให้ยมมาเจาะจูนยมก็มีเปลี่ยนเวียนศึกษาสาวไปทำงานโปรแกรมคุณกำลังมุ้ยคุณกำลังปีนั่งกับรัฐบาลพงนายสมัยบางคนได้จองเรียนกลายมาประแถมนำไปจำนวยในบางคนเรียนในกระทรวงโดยเฉพาะบางคนสมัยเรียนจองเจพิจารณาการประจำงานยันนั้นยังอาชาโนเพย์ให้ศึกษาจำนวนเรียนได้ยังเรียนจีเลียนอภิโตทอดเป็นจุลมัดมีส่วนศึกษาให้อาจศึกษาอังกฤษไปต่อไปต่อคนนี้โอเคยังจุดเรียนมาศึกษาจำนวนนี้จุดมีเปลี่ยน